ทุกอย่างที่ฝึกหัดให้ ที่แนะนำให้ ล้วนแล้วแต่เป็นการทรงอารมณ์อันเป็นกุศล รักษา คำว่าทรงก็เลย รักษาความคิด ให้คิดเฉพาะสิ่งที่มันบ่เบียดเบียน บ่ทำลาย ทั้งมนุษย์และอมนุษย์ ทั้งคนและสัตว์ บ่ให้เสียชีวิตและทรัพย์สิน บ่ว่าสิแนะนำให้พากันเฮ็ดกระดาษออกจากผ้า เฮ็ดปากกา เฮ็ดเมจิก เฮ็ดสิ่งของใหญ่ขึ้น ความคิดของเฮาในขณะนั้นบ่ไปทำลายไผ เป็นความคิดที่บ่ทำลายไผเลย แต่เฮาก็บ่ฮู้ซ้ำว่าที่ให้เฮ็ดแนวนั้นคือเป็นการทำสมาธิในตัวเอง เฮาก็อาจจะคิดว่าถ้าเป็นของเล่น อุ๊ย เฮ็ดออก อุ๊ย เฮ็ดบ่ออก ที่ไหนได้ นั่นแหละ เป็นกุศโลบายในการสร้างฐานที่ตั้งแห่งจิต คือสมาธินั่นแหละ และก็กำลังของฌานที่เฮาเพ่ง เพียรพยายามที่สิเฮ็ดมันออก นึกแบบใดน้อ เอาแบบใดน้อ บางคนที่ยังบ่อาจสามารถวางจิตเป็น ทำจิตเป็นกลางบ่เป็น ก็ให้อาศัยคำบริกรรม หรือว่าคาถา เห็นบ่ล่ะ ให้อาศัยคาถาว่าแบบนั้นแบบนี้ เป็นเครื่องเกาะซะก่อน คือต้องลวงความคิด เรียกว่ากุศโลบายในการหลอกความคิด คนเฮาเวลาเฮ็ดมา มันสิคิดให้ออกอันนั้น ให้ออกอันนี้ แม่นบ่ นั่นคือนิสัยดั้งเดิมของสัตว์ทั้งหลาย คือพวกเฮานี่แหละสัตว์ บ่ว่าสิเฮ็ดหยังก็ตาม ย่อมหาผลลัพธ์ ย่อมคิดหาผลได้ผลเสีย ร้ายหรือดี แม่นบ่ ผิดหรือถูกเด้ นั่นแหละ แต่ว่าย้านเจ้าของเสียนั่นแหละ ความหมายมัน ก็เลยหาคำบริกรรมหรือคาถา คาถานั้นๆ นี่ๆ เป็นเครื่องหลอกความคิด บ่ให้คิดเอาผลมัน ธรรมะนี่บ่คือทางโลกเด้ ทางโลกอะต้องใช้เหตุผลกลไกต่างๆ คือคำนวณหาผลได้ผลเสีย แม่นบ่ แต่ธรรมะนี่ต้องวางจิตเป็นกลาง จึงจะพ้นจากทุกข์ทั้งปวงพร้อม มันธรรมดาเด้ ที่พาให้พากันเฮ็ดนั่นเฮ็ดนี่เล่นไปเด้อนี่ แต่ก็แม่นให้เฮ็ดจริงๆ จังๆ ทั้งเบิดนี่ก็ ถ้าสิเว้าให้มันขลังแหน่ ให้มันดูศักดิ์สิทธิ์ หรือให้มันดูว่าขลังๆ เข้มๆ มันเป็นวิธีการฝึกใช้อภิญญาเด้ ความรู้ยิ่ง คำว่าอภิญญา ความรู้หรือความกระทำได้ที่เหนือธรรมชาติที่ควรจะเป็น เข้าใจบ่ล่ะ นี่มันเหนือธรรมชาติอยู่ นั่นแหละ นักวิทยาศาสตร์ สมมุติว่าเขามาเฮ็ดมาเล่นมาเป็นไว้แล้วนี่ เขาสิหาคำอธิบายบ่ได้ นี่แหละคำว่าวิทยาศาสตร์เมื่อเจอพุทธศาสตร์ตันแน่นอน หมายถึงว่าบ่อาจสามารถที่สิให้เหตุผลได้เลย มีแต่ความงึดอัศจรรย์ งึด Amazing มีแต่ความแบบ เฮ้ย มันเป็นไปได้จังใด มันสิเอาเข้าเครื่องฉายแสง มันสิเอาเข้าเครื่องหยังก็ซ่าง ก็บ่อาจสามารถที่สิหาออกมาได้ เพราะว่าเขาเฮ็ดด้วยตัวเขาเอง เขาทำด้วยตัวเขาเอง เราไม่ได้เป็นผู้ทำให้ เห็นบ่ พวกจบสูงๆ อยู่ในนี่ก็หาคำอธิบายมาแหม ว่าเจ้าของจบปริญญาเนาะ ตาจุ้ยก็จบปริญญา แท็กซี่ก็จบปริญญา พวกทนงทนายก็จบปริญญาตั๊วเนาะ หาคำอธิบายมาแหม วิจัยมา ใช้กฎฟิสิกส์มา พวกเจ้าสิฟิสิกส์มาแนวใดมา เจ้าของเป็นผู้จับเอง รู้เอาเอง เห็นเอาเอง จับบ่ายสัมผัสด้วยตัวเอง ก็ยังหาคำอธิบายบ่ได้ว่าออกได้จังใดวะ พลิกไปพลิกมา ปิ้นไปปิ้นมาอยู่หั่นเนาะ นั่นแหละเรียกว่าวิสัยของผู้ที่ได้ฌาน บ่ควรคำนึงไปหากฎเกณฑ์อิหยังกับมัน ให้มันเป็นแบบนั้นดอก เป็นสิ่งที่ไม่ควรคิด มันเป็นอจินไตย เป็นสิ่งที่ไม่ควรคิดนะ อ แปลว่าไม่ จินก็มาจากคำว่าจิตนั่นแหละ นะ เลยเอิ้นใส่ตัวนอหนูเข้าไป เป็นมโน นั่นแหละ เลยเอิ้นอจินไตย เป็นสิ่งที่ไม่ควรคิดหรอก ทำได้แล้ว รู้แล้ว เห็นแล้ว ก็แค่นั้นแหละ ปล่อยออก บ่ให้เข้าไปยึดเด้ นั่นแหละ เฮ็ดกระดาษออกจากผ้า เฮ็ดก้อนหิน เฮ็ดปากกา เฮ็ดไม้จิก เฮ็ดของใหญ่ขึ้น เฮ็ดขวดน้ำ แม้กระทั่งเฮ็ดตัวเองออกได้ ตัวเองออกได้ก็ทะลุกำแพงออกได้ จั่งซี้ นั่นแหละ ถึงการ แล้วก็เฮาใส่ หรือแต่ละฌาน ฌานแต่ละอย่าง แต่ละอย่าง มันมีกำลังปีติของมันเกิดขึ้น เฮาก็เอาอาการปีติน่ะมาเป็นเครื่องปรับธาตุรักษาโรค สมาธิรักษาโรค ที่หลายๆ คนเข้าใจคิดว่าหลวงพ่อรักษาโรคให้ พากันมาสิให้หลวงพ่อรักษาให้ บ่แม่นแนวนั้น พวกเจ้าต้องรักษาเอาเอง บ่ว่าสิเป็นโรคทางโลก หรือสิเป็นโรคในโลกกระทำเข้าไปอีก จักบ่ล่ะ บ่แม่นแค่อันโรคภัยไข้เจ็บเด้ ให้หายออกจากโลกนี่เลยก็ได้ โลกะ หายออกจากโลกะก็ได้ นั่นแหละ ที่ฝึกให้เล่นนั่นเด้อ เฮ็ดนี่เด้อ เฮ็ดเล่นๆ หัวๆ ไปหั่นแหละ บ่ได้ให้ไปจริงไปจังกับมารนะ จั่งซั้น โดยแล้วแต่เป็นการสร้างกำลังใจ หรือสร้างกำลังของปีติ เกิดเป็นจิตตั้งมั่น แม่นบ่ล่ะ มันก็ปล่อยวางออกจากโลกได้หั้นตั่ว แน่ หายออกไปจากโลกทั้งปวงเลยเด้บัดนี้ บ่แม่นแต่โลกนี้และโลกหน้าเด้ โรคภัยไข้เจ็บก็หายได้ โลกนี้และโลกหน้า ปรโลกก็บ่มีอีกพุ้นเด้ เนาะ นั่นแหละ ฝึกหัดเล่นไปตั่ว ธรรมดา คนบ่ทันได้รู้ เขาก็ย่อมคิดไปตามเขาบ่รู้นะ ขนาดพวกเฮาเฮ็ดรู้แล้วนี่ เห็นแล้ว พลิกไปพลิกมานี่ เอ้ย มันออกได้จั่งใด กูงึดเด้ เท่านั้นแหละว่า ก็ได้แต่เท่านั้นล่ะ และจึงบอกว่าวิทยาศาสตร์จะเจอทางตันเมื่อเจอพุทธศาสตร์ คำว่าพุทธะแปลว่ารู้ด้วยตัวเองนี่แหละ รู้จักบ่ รู้ ตื่น รู้ตื่น แล้วก็หาความเป็นไปได้ แล้วก็อธิบายเชิงวิทยาศาสตร์บ่ได้ก็แล้วกัน นั่นแหละ บ่ต่างจาก ตามธรรมดา ถ้าเฮาว่าสายตาของคนเฮานี่ ไปเห็นบุคคลสูง คนต่ำ คนใส่เสื้อดำเสื้อแดง ก็จำได้เนาะ เพราะว่าตาไม่เห็น แต่ว่าความฝันมันเอาหยังจำ แม่นบ่ล่ะ ความฝันเนี่ยเอาหยังจำเอา แล้วก็ฝันไปในที่ต่างๆ ที่เจ้าของก็บ่เคยเห็น ที่เจ้าของก็บ่เคยไป ที่เจ้าของบ่เคยรู้ ความฝันที่ว่าลอยหรือเหาะไปตามอากาศได้ จั่งซี้ มันเป็นไปได้จั่งใด ซั่นก็อธิบายติล่ะ เนาะ อธิบายจั่งใดมันก็เจอทางตันเบิดนั่นแหละ ของบางอย่างเฮาบ่ได้คิดเสียเลย มันคือฝันไปได้ล่ะเนาะ แต่ว่าเป็นเพราะว่าการคิดนึกก่อนที่สิหลับ ความคิดความนึกก่อนที่สิหลับ บาดนี้มันหลับไปแล้ว มันคิดนึกต่อ มันก็ไปทางพุทธศาสตร์คือเก่า บาดนี้สิเจอทางตันตรงว่า แต่ว่าสิ่งที่เฮาบ่เคยคิด เคยนึก เคยคาด เคยฝันไปเลยนี่ แต่ว่ามันไปฝันว่าจั่งซั้น อธิบายมา แม่นบ่ล่ะ ต้นตอสาเหตุมาจากไส แม่นบ่ล่ะ นั่นแหละ บัดนี้พุทธศาสตร์อธิบายเด้อ เป็นจิตใต้สำนึกที่สั่งสมไว้ตลอดกาลเวลายาวนาน เท่านั้นเท่านี้กัป เท่านี้เท่านั้นอสงไขย จิตใต้สำนึก ที่เรียกว่ามันทับไว้ คนเฮามันจำบ่ได้ทั้งเบิด นั่น เห็นบ่ล่ะ จั่งซั้นตั๊ว มันจำบ่ได้ทั้งเบิดดอก แต่ว่ามันก็บ่ลืม จิตนี่แปลว่าหยัง ผู้สั่งสม สั่งสมก็มีสัญญาตัวอยู่ในหั่น แม่นบ่ล่ะ จั่งเอิ้นว่าสั่งสม ทุกสิ่งทุกอย่างรวมอยู่ที่จิต เกิดตายกับจิต แม่นบ่ล่ะ นั่นแล้ว เฮ็ดจั่งใดล่ะ เนี่ย เขาอธิบายได้อยู่เด้พุทธศาสตร์ แต่วิทยาศาสตร์เนี่ย ให้เจ้าเชิงอธิบายเชิงวัตถุ คือพวกเจ้าเว้าว่า ถ้าตาบ่เห็น ถ้าพิสูจน์บ่ได้ บ่เชื่อ แม่นบ่ เอ้า ปู่ของปู่เจ้าเด้ซั่น ตาเจ้าบ่เห็น เจ้าคือเชื่อว่ามีอยู่ซั่นเนาะ ก็แนวนั้นแหล้ว นั่นแหล้ว ปู่ของปู่พุ้นเด้ บ่แม่นเอาพ่อของปู่อีกเทื่อหนึ่งเด้ เนาะ ฟังดีๆ เด้อ พญาคอนเจ้าเห็นปู่ของปู่เจ้าบ่ บ่แม่นเอาพ่อของปู่เด้ เนาะ บ่มีดอกว่า เพราะว่าตาบ่เห็น พิสูจน์บ่ได้ แม่นบ่ มันคือเชื่อได้อยู่ซั่นเนาะ ว่าก็สิว่าเป็นพันธุกรรม แน่ เจ้าก็เอาเรื่องนี้มาเว้าอยู่ คือว่ากรรมอยู่ซั่นเนาะ ก็เอาของพุทธศาสตร์มาเว้าอยู่เด้ล่ะ คือว่ากรรมคือมีอยู่ นั่นแหละ พวกเฮาจงยอมรับความจริง คนที่บ่ยอมรับความจริง คนบ่มีสัจจะ เขาบอกว่าคนบ่มีสัจจะ บ่แม่นเรื่องแบบโลกเด้ คำว่าสัจจะธรรมของเฮานี่ สัจธรรม ยอมรับความจริง ทุกสิ่งทุกอย่างย่อมเกิดแก่เหตุ ที่บ่มีเหตุเกิดเป็นไปบ่ได้นะ นั่นแหละ จะมีเหตุเกิดนะ เพราะว่าเฮากระทำกรรมร่วมกัน แต่ว่าวิทยาศาสตร์พิสูจน์บ่ได้เนาะ ทำเมื่อไหร่ นี่ จั่งซั้นแล้ว พุทธเจ้าเพิ่นก็เว้าไว้แล้วตั๊ว พวกเจ้าอาจสิตีคำนวณไปวิทยาศาสตร์เท่านั้นล้านปี เท่านี้ล้านปีเนาะ มันหลายเกิน พุทธเจ้าบอกว่ากัป เมื่อแสนกัปที่แล้ว เมื่อหนึ่งอสงไขยที่แล้ว สี่อสงไขยแสนกัปที่แล้ว นั่น มันสิเอาเครื่องหยังไปพิสูจน์ สี่อสงไขยแสนกัปเป็นจักมื้อจักเว็น นั่นแหละ ตัน ไม่ ก็จักสิพิสูจน์ มันเสียเวลาเฮ็ดหยังเนาะ เสียดายลมหายใจวะ อย่าหายใจไปกับไฟ อย่าหายใจไปกับนรกเถาะเนาะ หายใจไปอยู่กับความสงบเย็นในตัวเองบ่ดีกว่าวะ หายใจเข้ารู้เย็นอยู่ในโพรงจมูกเฮานี่ อยู่ในฮูดังเฮานี่ หายใจออกรู้อยู่ในฮูดังเฮานี่แหม รู้สึกตัวอยู่แค่นี้หนึ่งแหม พวกนั้นบ่ฮู้จักฮอดเจ้าของหายใจเด้ บ่เคยมีจิตวิญญาณอยู่ในตัวเอง จิตคือความคิดนั่นแหละ คิดไปหาคนนั้น คิดไปหาคนนั้น เรื่องนั้นเรื่องนี้ วิญญาณคือความรู้สึก คิดหาคนนั้นก็รู้สึกบ่พอใจเขามั่ง พอใจเขามั่ง คิดหาเรื่องราวต่างๆ นั่น เห็นบ่ มันบ่รู้จักฮอดว่าเจ้าของผีดิบเนาะ บ่รู้สึกโต สร้างภพ สร้างความรู้สึกอยู่กับเรื่องราวต่างๆ ที่คิดถึงนะ จั่งซั้นแหละ แล้วความคิดนั่นแหละ อย่าไปสนใจผู้อื่น ที่เขาจะให้ความหมายมาว่าใดก็ซ่าง เฮารู้ในตัวเฮาเองโลด นั่นแหละ มันเป็นชื่อสมมุติซื่อๆ ไว้อันนั้น แต่ความรู้จริง ความรู้สึกเจ้าของนี่ เฮาก็รู้ในรู้สึกเจ้าของโลดไปหยังเนาะ นั่นแหละ คือว่าคิดแนวนั้นคิดแนวนี้อยู่ซั่นเนาะ คิดถึง ฝรั่งมันเอิ้นหยัง think of เนาะ มันคือคิดถึงอันนั้นอันนี้อยู่ซั่นตั๊ว ก็เอิ้นว่าความคิดแหม นี่เว้าหลักการกว้างๆ ไกลๆ ว่าบ่ควรสิไปใส่ใจไผใดๆ ทั้งสิ้น เฮาบ่จำเป็นต้องอธิบายเรื่องของเฮาให้เขาฟังดอก คนที่ด่ามา คนที่เว้าความนั้น นั่นแหละเขากำลังอธิบายความรู้สึกของเขา นั่นแหละเอิ้นว่าภูมิจิตของเขา ภูมิจิตของเขา ภูมิธรรมของเขา คือความจริงของเขาที่สื่อแสดงออกมา ภูมิจิตภูมิธรรมของเขา คนที่ด่า คือเขาคิดว่าเขาเก่ง เห็นบ่ล่ะ ให้มึงเอาโลด ครองโลกโลด กูบ่สะออนจักเม็ดโลกนี่ กูบ่อยากได้ แสนโกฏิโลกธาตุ กูบ่อยากได้จักเม็ด เอาโลด กูให้สูเนาะ นั่นแหละ แล้วพวกเฮานี่ติเนาะ ให้เห็นความจริงเกิดมานี่เป็นแนวใด พวกเฮาผ่านวัยมายาวนานนั่นแหละ มันสมควรสิถิ่มอิหยังได้หลายอย่างนั่นล่ะเนาะ แต่ละคนแต่ละคนนี่ ฮู้แล้วล่ะ ในชีวิตนี่ ว่าอันใดควรเก็บ อันใดควรถิ่ม แม่นบ่ จั่งซั้นตั๊ว เก็บสิ่งที่มันเป็นกุศลไปก่อน เพราะว่าเฮาถิ่มบ่ทันได้เนาะ จึงสั่งสมสิ่งที่เป็นกุศล เก็บเอาสิ่งที่มันเป็นกุศล เป็นบุญ คือความสงบภายในใจของตัวเอง เป็นกุศล คือหนทางออกจากทุกข์ได้นั่นเอง เก็บเอาตรงนี้ซะก่อน เก็บเพื่อทิ้ง ยึดเพื่อปล่อย จักบ่ล่ะ ไปจั่งซี้ซะก่อน เพราะว่าเฮาบ่ทันรู้จักวิธียึดวิธีปล่อยอิหยัง เพราะว่าความเคยชินของพวกเฮามันนานนับอสงไขยบ่ได้ สิเฮ็ดหยังจักอันจักอย่างต้องคำนวณเบิ่งแล้ว มีผลเสีย ผมได้กำไรแบบใด เสียเปรียบแนวใด เสียเปรียบ เสียศักดิ์ศรีเนาะ เสียเชิงไปล่ะ เสียชาติ เสียตระกูลนะ ให้มันเสียแม่งเบิดอีหลีพุ้นนะ บ่แม่นเสียแบบโลภเด้เนาะ เราสูญเสียความโลภ เราบ่อยากได้อะไรเลย คุณเป็นหยังเนาะ เราสูญเสียความโกรธ เพราะเราไม่มีความโลภ แล้วความโกรธมาจากไหน มันบ่มีจุดหมายชนวนเหตุให้เฮาโกรธ คือความโลภบ่มีแหม เมื่อบ่มีความโลภ บ่มีความอยากได้อิหยังจักแนวแล้ว มันบ่มีตัวจุดชนวนให้เฮาโกรธเกลียดผู้ใดได้บัดนี้ แน่ มันก็ตื่นรู้เบิกบาน ความหลงสิมาจากไสเนาะ และเมื่อมันรู้แล้ว คือเฮาพวกเฮาเนี่ยนะ ชีวิตเฮาผ่านอิหยังมามากแล้ว มันพอรู้ตัวเองได้แล้วล่ะ เฮากำลังยึดกับสิ่งใด ยึดกับสิ่งใดก็เป็นทุกข์กับสิ่งนั้น ไผสิเชื่อบ่เชื่อก็ซ่างเด้อ ตอนนี้ผู้ใดมีความกังวลกับไผ ยึดกับไผ ห่วงผู้ใด สมมุติว่าผู้มีลูก ก็ห่วงผู้มันตั้งโตบ่ทันได้นั่นแหละ แม่นบ่ล่ะ ผู้มีลูก โอ้ย เฮ็ดจั่งใดมันสิใช้หนี้เบิด แม่นบ่ล่ะ ก็นั่นแหละ ต้องยอมรับตัวเอง ถ้าเรายอมรับตัวเอง เอิ้นว่าเข้าถึงความจริง จริงก็จริงตัวเอง แล้วเฮ็ดจั่งใดบัดนี้ เฮ็ดจั่งใดสิวางได้ เอ้า มีหนี้อยู่ 30 40 ล้าน ในฐานะครอบครัวตัวเองก็แค่นี้ ขายใส่ทั้งเบิดก็บ่ได้แล้ว ก็ต้องยอมรับว่าสัตว์โลกเป็นไปตามกรรม สุดคำว่านั่นคือเขาทำมาของเขาเองแบบนั้น เขาก็ทำมาเช่นนั้น เขาต้องรับของเขาเช่นนั้น เฮาสิไปแก้ไปคายทุกสิ่งทุกอย่างบ่ได้ ฉะนั้นต้องแก้ที่ใจตัวเอง สาเหตุแห่งทุกข์ สาเหตุแห่งเกิด มาจากไส เฮากำลังยึดติดกับบุคคลผู้นั้น เรื่องนั้น ก็เกิดอารมณ์นั้นๆ นั่น แต่สุดท้ายแล้วนั่นน่ะ ตัวเองก็ต้องตายจากเขา หรือเขาก็ต้องตายจากเรา แน่ เฮาต้องยอมรับความจริงตัวสุดท้ายนี่ ตาย อนุสติ 10 อย่าง พึงระลึกไปทีละเล็กละน้อย อนุแปลว่าน้อย ภายหลังตาม เข้าใจบ่ล่ะ พุทธานุสติ นึกถึงพระพุทธเจ้าบำเพ็ญบารมี ธรรมานุสติ นึกถึงคำสอนพระเจ้าอันเป็นความจริงของสัตว์โลก สังฆานุสติ นึกถึงผู้นำธรรมออกมาแสดง จาคานุสติ เห็นบ่ล่ะ ศีลานุสติ หยังล่ะ เทวตานุสติ นี่ ระลึกไป ไล่ไป จนถึงมรณานุสติ สุดท้ายต้องตายเบิด เห็นบ่ แล้วก็นิพพาน อุปสมานุสติ ระลึกถึงความสงบกิเลสในตัวเองซะ เลยเอิ้นว่านึกถึงพระนิพพานเป็นอารมณ์ เขาเจ้าทับศัพท์ อย่าให้มีอุปสรรคใดๆ เกิดขึ้นภายในจิต เว้าตรงโตมันเลยนี่ อุปะนี่แปลว่าสิ่งที่อุบัติขึ้น สมา จิตที่เป็นสัมมาอยู่แล้ว อย่าให้อุปกิเลสมันขึ้นมา นั่นแหละครับ มาเป็นอุปสรรคในความปล่อย ในความวางของเฮา สติแปลว่านึกอยู่แล้ว นึกถึง คิดถึงอยู่แล้ว เรียกว่าอุปสมานุสติ เขาเจ้าทับศัพท์ว่านึกถึงพระนิพพานเป็นอารมณ์ บางคนก็เถียงนิพพานไม่มีอารมณ์นะ ซั่น มาบวชก่อนล่ะหำ มาอยู่จั่งซี้ซะก่อน จั่งเถียงกูเนาะ คือเฮาอยากไปนิพพาน เฮาก็ยึดนิพพานละไว้ก่อน พอแต่ถึงนิพพานแล้วมันก็ปล่อยนิพพานนั่นแหละ แม่นบ่ นิพพานบ่แม่นเมือง นิพพานบ่แม่นใดๆ ทั้งสิ้นในรูปร่างลักษณะท่าทางเนาะ ทีแรกก็ยึดก่อนตั๊ว ธรรมดาตั๊ว ก็เลยเอิ้นว่า สั่งสมสิ่งที่เป็นกุศล สัพพะปาปัสสะนี่ เอาออกซะ แนวมันเป็นบาป แนวมันเป็นกังวล อย่าไปคิดถึงมัน สัพพะปาปัสสะนี่ อย่าไปคิดถึงบาปเด้อ อย่าไปคิดสิ่งที่มันเป็นกังวลเด้อ กุศลสัมปทานี่ คิดถึงเฉพาะกุศลเข้ามาในจิตซะ ตั๊ว นี่เป็นคำสั่งสอนพระพุทธเจ้าทุกพระองค์พร้อมเด้ พุทธานาสาสนังนะ จะเอาไปซะก่อน ยึดเพื่อปล่อย บ่แม่นยึดเพื่อเอาเด้ ฝึกไป ฝึกไป มันไปถึงหม่องมันแล้ว มันก็ฮู้จักเองดอกเนาะ ว่าง ปราศจากความคิดนึกในความอยากได้อยากเป็น ว่างปราศจากความคิดนึกในความที่จะเอาและจะเป็น ในสิ่งที่มีอยู่เห็นอยู่ แม้กระทั่งพระนิพพานเห็นอยู่นี่ บ่อยากเอาเด้ ถ้ามันถึงแล้ว อยากบ่ บ่ได้ บ่เอาเด้ บ่อยากเป็นเด้ อรหันต์บัดนี้ แม่นบ่ ซั่นแหละ แล้วพวกเฮาฝึกไป เล่นไป เฮ็ดไป ล้วนแล้วแต่เป็นการสร้างกำลังจิตให้ตั้งมั่นเบิด ที่สอนที่แนะอยู่ทุกคนอยู่ในนี้นะ แล้วก็บ่มีผู้ใดนำเรื่องจั่งซี้มาสอนมาแนะกันเลย ผู้ใดมาก็ซ่าง บ่แม่นแค่ว่ามา เคยเห็นแต่ในโทรศัพท์ เคยเห็นหลวงพ่อแต่ในโทรศัพท์ จั่งมาชมบารมี มันได้อีหยังชมบารมี เนาะ คือบ่สร้างเอาเอง หลวงพ่อ เจ้าบ่ทันได้มาถึงข้อยดอก ถ้าเจ้าเฮ็ดบ่เป็น ถ้าเจ้าเฮ็ดเป็นแล้ว เจ้าสิถึงข้อยเอง เจ้าสิอยู่กับข้อยด้วยซ้ำไป นั่นแหละ ทุกคนที่มาแล้ว เฮาจึงให้ครูฝึก หรือบางทีเฮาก็ฝึกให้เลย แต่ว่า 3 นาทีเท่านั้นเด้ ถ้าบ่ได้ก็ โอ้ย อีประสาทโลดเด้บาดนี้ ไล่หนีไปฝึกนำผู้อื่นหมดเด้บาดนี้ นั่นแหละ จะฝึกได้ เฮ็ดเป็นแล้ว นั่นแหละ คือพวกเจ้ามาถึงแล้ว พวกเจ้าสิเห็นบารมีจริงๆ บาดนี้ เข้าใจบ่ล่ะ พวกเจ้าสิเห็นกำลังจิตของเจ้าของจริงๆ บารมีนั่นน่ะ แปลว่ากำลังจิต กำลังใจ พวกเจ้าไปฝึกไปแล้วปุ๊บ นั่นแหละบารมีน่ะเป็นของเจ้าเอง เจ้าได้แล้วบารมีจากข้อยนั่น เข้าใจบ่ล่ะพวกเจ้า เจ้าได้บารมีจากข้อยแล้ว ข้อยฝึกแนวนั้นมา ข้อยก็ถ่ายทอดให้ ถ้าเจ้าบ่เฮ็ดเอาเอง เจ้าก็บ่ได้คือเก่าตั๊ว ข้อยเป็นแต่ผู้บอกให้ซื่อๆ เด้ แนะให้ซื่อๆ เจ้าก็ไปสั่งสมเอาตั๊ว เพิ่นให้อาวุธไปแล้ว เข้าใจบ่ล่ะ ให้อาวุธแล้ว หรือให้ที่ตักตวงไปแล้ว แนวทางไปแล้ว ก็ไปสั่งสมเอา ก็ไปเฮ็ดเอาเฉพาะของ นั่นแหละ จั่งเอิ้นว่ามาได้บารมีนำ มาได้บุญนำ ได้กุศลนำ เพิ่นแนะให้ อยากได้บุญจากกุศลก็มาฝึกเอาตั๊วเนาะ ก็เอาให้ได้จั่งซี้แหล้ว บ่แม่นข้อยเด้ มันบ่แม่นอันขนมเว้ย นั่นแหล้ว มันเป็นนามธรรมนี่ เฮาก็อยากให้อยู่ แต่ว่าเจ้าบ่จูนขึ้นรับเอาเองเนาะ ถ้าเจ้ารับไปจูนขึ้นรับเอาเองแล้ว อ๋อ บุญมันเป็นแบบนี้นี่เอง สงบ กุศลคือความฉลาดในการใช้ชีวิต จักว่าล่ะ ใจมันเย็นลง ไปติดต่อประกอบอาชีพการงานกับไผ มันสิมีสติระลึกรู้ควรบ่ควร มันสิมีคำว่า อันนี้ปล่อย อันนี้บ่ปล่อยเองดอกนะ เมื่อจิตมันสงบดีแล้ว นั่นแหละเอิ้นว่าบุญกุศล นั่นแหละจั่งได้บารมีนำแท้เด้อ ผู้ใดมานะ ฝึกเอา เมื่อเป็นแล้วก็ไป พวกเจ้าสิสร้างบารมีของพวกเจ้าเองได้บาดนี้นะ บางพวกก็มาขอบุญขอบารมีก็มาขอเงิน หังบ่เว้าตรงๆ มาขอเงินก็ว่ามาขอเงินนี่เว้ย มาขอบารมีก็ไปเฮ็ดเอาโลดเด้ ข้อยก็บอก ข้อยก็เอาให้อยู่นี่ เพราะมันบ่แม่นวัตถุแหม เอาไป เอาไปอยู่ แต่ว่ามาขอเงินก็เว้าตรงๆ เด้ โอ้ย มาขอบุญขอบารมีกับอาจารย์ว่าซั่น ไปฝึกเอา เฮาก็บอก เฮาก็ให้อยู่ เนาะ อย่ามาใช้ศัพท์แสลงกับเฮาแหม เป็นธรรมะมันเปิดเผยเด้ จักว่าล่ะ จะมาใช้ศัพท์แสลงเด้ คืออีเอ็นตุงติงตุงติงอัน เอ้ย เห็นว่าได้เต่าได้เป็ดได้ไก่ ขอชมหน่อยนะ เต่าเป็ดไก่ เอ้ย ไล่หนีแล้ว อีตุงติง เรียกว่าอีตุงติง มันฝากหลานเพิ่นอยู่ตั๊ว นั่น อีเตี้ยมอตอ มาแต่ทางสุรินทร์หรือศรีสะเกษนี่แหละ คือเนาะ เป็นห่วงหลายๆ เพิ่นว่า ห่วงแม่ง บอกมึงจักนำมากับกูนี่ มึงจักบ่ นั่นมันก็เป็นโมฆะพอแฮงแล้ว มึงอีตุงติง เขาบ่ได้ให้บวช ทำท่าซื่อเด้ คนบ่ฝึกบ่หัด บวช 100 ปีก็บ่รู้จักหยังเด้ สิบอกให้ โมฆะ ตัวนั้นก็เลย ยามมันเพิ่นเผลอแหน่บ่เผลอแหน่ ถิ่มงูปลอมใส่ก็ได้ ว้าย ขึ้นรถแล้ว อีเบิ่งมันยังรู้จักนะเบิ่ง ว้าย เฮ็ดมือเอาแล้วก็เอาผ้ามาเช็ดท้อง นี่ คือเบิ่ง แต่อยากหัวคือหยังเนี่ย โอ้ย อีห่าเอ้ย มันเป็นพระครูว่าซั่น พระขี้นี่จั่งซั่น ขี้เน่าตั๊ว จั่งซั่นแหละ เจ้าของบ่มีปัญญา คือบ่สร้างปัญญาในตนเอง บ่สร้างบารมีในตนเองเนาะ สร้างบารมีก็ให้ทานคนตั๊ว มีสิ่งใดสิพอให้ได้ก็ให้ มีวิชาความรู้อันใดก็แบ่งปันแนะนำให้ตั๊ว อันใดซ่อยได้ซ่อยเบิด นี่ล่ะสร้างบารมี แปลว่าผู้ให้เด้ บ่แม่นผู้ไปเอาเด้ จั่งซั่นตั๊ว มีหยังพอให้ได้ก็ให้ เฮาว่าสร้าง คนเสียสละเด้ คนสร้างบารมี เรียกว่าล่ะ แม้กระทั่งชีวิตพุ้นเด้ จั่งซั่นแหล้ว จั่งว่าพวกเฮาก็สร้างเอาได้คือกันนั่นแหละ จนถึงที่สุดก็ต้องสละชีวิตตั๊ว แต่คนมันยังย้านตายอยู่ มันบ่อันนั้นนี่เด้ พอดีแหละกับคำถามของเขาเจ้าฝากหยังละมาให้ แล้วมีจดหมาย ลืมเอาลงมานำแหม ว่าสิมาอ่าน เป็นคำถามที่ดี จักสิว่าจั่งใดดอก เป็นคำถามที่ดีอยู่ เพิ่นฝึกจับจุดอุณาโลม เพิ่นเอาฟังเด้อ ถ้าผู้ฟังอยู่นั่นน่ะ มันพอจื่อได้จักหน่อยอยู่คำถาม เพิ่นฝึกอุณาโลม บางทีก็เห็นลมหายใจนี่ อุณาโลมก็ขึ้น มันจั่งล่ะ หน่วง หน่วง นิ่มๆ หน่วง ตึงฮัดเข้าไปใน บางทีก็เย็นลึกเข้าไปในกระดานหน้าผาก รอบรัดหัว บางทีก็หน่วงบนหัว บางทีก็เย็นเข้าไปในกลางสมอง แต่ว่าบัดนี้ในจังหวะนั้น โตมันสิรัดโตขึ้น มันฮัดโตเข้า นั่นจิตกำลังสิเข้าฌานเอง แต่มีความคิดอันหนึ่งแทรก ย้านตาย มันเลยออก เพิ่นขอคำแนะนำว่าสิเฮ็ดจั่งใดต่อไป คือว่า ให้ฝึกไปเรื่อยๆ แบบที่เฮ็ดมานั้นถูกต้องแล้ว แต่ว่าอาการที่ว่าร่างกายมันรัดโตเข้า มันรัดเข้า มันเกร็งกึกขึ้น นั่นมันคือสิเข้าฌาน แต่ว่าเพราะว่าเฮาย้านตาย ความคิดอันหนึ่งเลยแล่นมาพา มันเลยออก นั่นแหละ นั่นคืออาการของคนที่เข้าฌานเด้อ ทีนี้บ่ต้องคิดแนวใด หนึ่ง ถ้าสิคิด คนเฮาเกิดมาตายอยู่แล้ว ถ้าสิตายเพราะว่าด้วยธรรมะ ให้มันตาย ต้องสละตาย นี่ จึงบอกว่ารอดตาย จึงได้นำมาเว้าให้ฟัง ถ้ามันตายก็ตายตั๊ว ตายอยู่ในหั่นก็ดี แม่นบ่ล่ะ อย่างน้อยมันก็เป็นพรหมพุ้นตั๊ว การฟังธรรม การสั่งสมสุตตะต่างๆ ในคำสอนพระเจ้า เฮาก็มีเต็มที่ไปแฮงแล้ว บำเพ็ญข้างบนโลด ถ้ามันสิตาย คนเข้าฌานบ่มีตายก็แล้วกัน เรียกว่าล่ะ บ่ตาย ฟังเอาเด้อ คำตอบมันนี่เด้อ ที่ว่ามันหน่วงหน่วงขึ้นมาบนศีรษะนี่ ในกระดานหน้าผาก บางทีก็เย็นลึกเข้าไปในระหว่างท่ามกลางสมอง เนี่ย มันถิ่มความคิดบ่ได้ อย่างว่านั่นแหละ มันบ่ทันได้กำลังพอ แล้วก็อย่าไปสังเกตแนวอื่น ให้สังเกตเฉพาะลมกับอุณาโลมเจ้าของ โตมันสิรัดเข้า เหมือนกับหยังรัดเข้า มันสิเกร็งเข้ากึก ความคิดแทรกทันทีเลย คือย้านตายนั่นเอง เห็นบ่ล่ะ นั่นแหละ ที่ว่าคำว่าย้านทุกสิ่งทุกอย่างนั่นน่ะ ก็คือย้านตายนั่นน่ะ มันมารวมตรงย้านตาย ค่อยๆ เฮ็ดไปเบาๆ ถ้าเวลามันรัดโตมากๆ บางทีมันยังย้านอยู่ ฮู้จักสาเหตุแล้วเด้อว่ามันเป็นหยังคือเป็นฮัดโตเข้าแบบนั้น คือมันกำลังสิเข้าฌาน มันสิเข้าของมันเอง มันสิเป็นของมันเอง แต่ว่าเฮาย้านตายเอง มันเลยถอน มันเลยถอนเด้อ อันสำหรับผู้เขียนจดหมายมาถาม นั่นแหละ อาการหนึ่งก็คือว่าเวลามันรัด มันฮัด ในระหว่างที่มันคลายออกมาปุ๊บ ให้รีบกลับเข้ามาลมใหม่ก่อน แล้วให้แย้มปากนิดหนึ่ง สูดลมเข้าลึกๆ แย้มปาก แย้มน้อยๆ แหม สูดลมเข้าลึกๆ ให้มันกระจาย ให้มันคลาย ให้มันคลาย ในขณะนั้นโตมันกำลังเกร็งเข้านั่นแหละ อย่าเพิ่งคิดแนวอื่น อย่าไปคิดหาแนวเหตุผลใดๆ ทั้งสิ้น พอแต่มันคลายออกปุ๊บ กลับมาลมใหม่ แล้วส่งอุณาโลมใหม่ แล้วแย้มปากนิดหนึ่ง สูดลมหายใจเข้าลึกๆ สูดลมเข้าทางปาก ฮูดังก็เข้าคือกันนั่นแหละ วืดเข้าไป ปล่อยออก สูดยาว ปล่อยออกยาว สูดเข้ายาว ปล่อยออกจักสามครั้ง อาการตัวเกร็งมันสิ เนื้อเกร็งต่างๆ มันสิคลายของมันเอง แล้วก็ให้ปฏิบัติปกติ ครั้งที่สอง เพิ่นก็ว่ามันจะเห็นคล้ายๆ กับหมอกควันขาวๆ หมอกควันขาวๆ เมื่อซูมเข้าไปหรือเพ่งจ้องเข้าไป มันสิเป็นเหมือนกับว่า เป็นฝุ่น แต่ว่าในฝุ่นนั่นสิเป็นระยิบระยับ อยากว่าเป็นคล้ายๆ ประกายเพชร ระยิบระยับ ระยิบระยับ อย่าไปเพ่งมัน อย่าไปเพ่ง แต่ให้มันก็เห็นอยู่ของมันเป็นปกติ แต่ว่านี่เฮาไปซูมเข้า เรียกว่าไปเพ่งมัน ทีนี้ให้ปล่อยใหม่ ไม่เพ่ง แต่เห็นเอง ไม่เพ่ง ถ้าเพ่งเข้า ร่างกายสิรัดเข้าเหมือนเดิม สิเป็นเหมือนเดิม เพราะแต่เพ่งจ่อเข้า ซูมใส่มัน ร่างกายก็จะเป็นดุจดังว่ากายนั้นรัดแน่นขึ้นเหมือนเดิม แล้วมันสิเข้าฌานอีกเด้นั่น แต่ว่าย้านตายอีก อันเก่าเด้อ นั่นแหละ ดีตัวมันยังจื่อได้อยู่ หามึงนี่ แต่เก่ามันจื่อบ่หยังบ่ได้เด้ อันใดมันขึ้นมาให้ตอบอยู่ ตอบแล้วเด้อ ครับ เพิ่นก็เขียนชื่อเพิ่นใส่ไว้ในหั้นอยู่ดอก แต่ว่าสิถือมานำ มันก็บ่ได้ถือมาซ้ำ นั่นแหล้ว เวลามันสิผุดขึ้น มันก็ผุดขึ้นอยู่เด้ล่ะ มันจำบ่ได้ก็เลยเนาะ เพิ่นส่งหมวกบ่ ไหมพรมบ่ มาแหน่กับน้ำยาปรับผ้านุ่ม กับอันผงซักผ้า ยี่ห้อใดบุ บีช นั่นแหละ จื่อได้อยู่เด้ ถ้ามันขึ้นมาก็เว้าไปตามมันนั่นแหละ ก็สิว่าจื่อเอาเองโดยตั้งเจตนา ก็บ่จื่อได้ แต่ว่ามันผุดขึ้นมาดอก จั่งซั้นแหละ เอา ให้เฮ็ดไปเรื่อยๆ เฮ็ดผ่อนๆ เฮ็ดเบาๆ บางๆ แล้วก็ท่านั่งหั่นน่ะ บ่ต้องไปเคร่งไปเกร็งกับมัน นั่งขัดสมาธิสบายๆ นั่งหย่อนขาตามเก้าอี้ นั่งโซฟาเทอเนิง เฮ็ดไป เวลามันมีควันขาวๆ มาคล้ายๆ ฝุ่น ที่ว่านั่นเป็นระยิบระยับนั่นน่ะ เหมือนกับกากเพชรหรือกับประกายเพชร อันที่ว่านี่มีหลายแสงพร้อมเด้ เฮาบ่เห็นนำเพิ่น แต่ว่าเฮาเห็นนำเพิ่น เฮาบ่แม่นเพิ่นดอก แต่ว่าเฮาก็เห็นนำอยู่ ว่าเฮาก็เป็นมาเบิดทุกอย่างแล้ว ที่ถามมา เป็นเบิดทุกอย่าง นั่นแหละ เวลาโตมันสิฮัดเข้า นั่นหมายถึงว่ามันสิเข้าฌาน มันสิเข้าสี่ มันบ่แม่นทรง ทรงที่หนึ่ง ที่สอง ที่สาม ถ้ามันสิเข้าสี่ ความคิดในการย้านตายมันปริ๊ดเข้ามาเลย มันก็คลายออกมาเองนะ นั่นแหละ เพิ่นเป็นอยู่แบบนั้นแหละ ฉะนั้นบ่ต้องไปเคร่งไปอิหยังกับมัน ได้เฮ็ดไปเรื่อยๆ ถ้ามันสิเข้าจริงๆ ให้มันเผลอเข้าไปเลย อันนี้มันคนไปเพ่งไปจ้อง มันสิเข้าอยู่แต่ไปคาเพ่งคาจ้อง ความคิดหนึ่งคือย้านตายเลยพาแทรกมา มันแทรกซ้อนมาปุ๊บ มันก็คลายออกจากฌานสาม มันเลย มันคลายออกจากฌานสาม มันเลยคลายออกมาเบิดทุกฌานเลย ที่หนึ่ง ที่สอง สาม สาม สอง หนึ่ง มันสิเข้าสี่ แต่ความย้านตายมันมี มันยังมีความคิดแทรกออกมาเด้ เข้าใจบ่ล่ะ ความคิดนั้นเกิดขึ้นเองเด้ ตัวสาม เข้าใจบ่ล่ะ มันเกิดขึ้นเองเด้ บ่ได้ตั้งใจเด้ อันนี้แหละที่ว่าผู้ใดทรงสามได้สิรู้จักดอกว่าความคิดเกิดขึ้นเอง บ่แม่นเฮาคิด มันเป็นสัญญา มันเป็นสังขารละสัญญา สัญญาละสังขาร มันเป็นของมันเอง จักว่าล่ะ นี่วางได้ละ วางซั่นแหละ ผู้ใดเห็นผู้นั้นก็ฮู้แหละ ในคำเว้าอันนี้ ย้านตาย ที่จริงมันบ่ได้ไปคิดถึงความย้านตาย แต่ว่าสัญญามันขึ้นมาเอง ว่าย้านตาย มันเลยถอน พอแต่มันถอนแล้ว เจ้าของเลยคิดต่อ ฟังดีๆ เด้อ ภาวนาดีแล้ว ถูกต้อง สวยงามแล้ว เจ้าของเลยคิดต่อ ปรุงแต่งต่อ ตอนนั้นมันสามแล้วนั่น อุปจารสมาธิก็มีอยู่ โดยการเห็นขาวๆ ในจมูก หรือว่าเป็นควันๆ นั่นแหละ แต่ว่ามันบ่สนใจตรงนั้น แต่ว่ามาบาดมันสิเข้าจริงๆ นี่ ความคิดนั้นเกิดเอง คือย้านตายเอาเอง เห็นบ่ โดยสัญญาของแต่ละคน แต่ละคนที่พากันเวียนว่ายตายเกิด เพราะว่ามันย้านตายนั่นแหละ มันจึงมาเที่ยวมาเกิดมาตายอยู่นี่ มันบ่ข้ามความตายไปได้เนาะ แต่ก็ตายคือเก่า จักบ่ล่ะ นั่นแหละ คำถามอันนี้ดีอยู่ มันก็เลยผุดขึ้นมา เพราะว่ามันสิเป็นเหมือนกับมาคิดถึงตอนเฮาได้ความรู้อันนี้จากหลวงปู่มั่นใหม่ๆ มันเลยให้ความสนใจ ได้ในฝัน จักบ่ล่ะ ได้ในฝัน อีพ่อใหญ่ อีปู่มั่นแหละเป็นผู้มาสอนให้ อันนี้ก็เลย นั่นแหละ จึงบอกว่า อันทั้งเบิดที่เอามา อันที่ว่าแนะนี่ บ่ได้คิดเองเด้อ บ่มีปัญญา คนปึก จักบ่ล่ะ หังบ่หนา ปึกอยู่หังบ่หนาคือตาจุ้ยเนาะ ตาจุ้ย ทั้งปึกทั้งหนาเด้ตาจุ้ย ว่าลาวอ้วน ซั่นเด้อ นั่นแหละ ให้เฮ็ดไปเรื่อยๆ ที่ทำมาถูกต้องแล้ว แต่ว่าอย่าเพ่ง ณ จุดใดจุดหนึ่ง จื่อไว้เด้อ เวลามันเกิดควันขาวๆ บางทีเป็นคือม่านหมอก บางทีก็เป็นม่านหมอก บ่ไกลดอก ศอกเดียวนี่แหละ เป็นม่านหมอก แต่ถ้าเพ่งเข้าไปในม่านหมอกตัวนั้นปุ๊บ ระยิบระยับ ระยิบระยับเป็นประกาย เข้าใจบ่ล่ะ ถ้าฟังอยู่ก็ตอบว่ารับทราบในคอมเมนต์นั่นน่ะ แสดงความเห็นออกมานี่แหละเนาะ ถ้าฟังอยู่นี่คือหลวงพ่อตอบให้แล้วเด้อ ตอบว่ารับทราบครับผม ก็ว่าไปตั๊ว นั่นแหละ ตอบมาในเพจหลักนั่นแหละ มันหลวงพ่อบ่ได้เบิ่งนำเขาเด้ มีแต่ว่าไปเลยเด้ นั่นแหละ ตอบเอา ก็ตอบว่ารับทราบ หรืออันใดหนึ่งเป็นเครื่องหมาย หลวงพ่อฮู้ว่าฟังอยู่ตั๊วเนาะ นั่นแหละ ตอบให้แล้วเด้อ ซึ่งคนถามมามากมายเยอะแยะ แต่บ่ตอบ แต่อันนี้มันตอบนะ ตอบให้แล้ว มันเป็นเหมือนเฮาเป็นใหม่ๆ ไล่คืนหลังไปประมาณ 30 ปี บ่แม่นหาก็เฮ็ดเด้ แนวหมู่นี้ ธรรมดาเฮาอยากอยู่ซื่อๆ ของเฮาเด้ สอนก็สอนไปจั่งซั้นล่ะ ปุ้งเป้งปุ้งเป้งไปซื่อๆ นั่นแหละเนาะ ธรรมดาเป็นใหม่ๆ เป็นจั่งซั้นแหละ แล้วก็ฝึกเล่นไป อันพวกหาก็ฟื้นขึ้นมาให้พวกเฮาเล่นนำมึง ย้านเซ็งซื่อๆ เพราะพวกเจ้ายังเซ็งอยู่ ยังอยากไปพุ้นไปพี้ แล่นพุ้นแล่นพี้อยู่ แล่นหาแต่ผู้อื่นเนาะ บ่เคยแล่นเบิ่งเจ้าของ แล่นหาแต่ผู้อื่น โอ้ย เพิ่นเก่งเด้ ว่าซั่น บารมีสูง คนหาเพิ่นหลายๆ ว่าซั่น แล่นไปก็ไปตำหนิเพิ่นว่ามันไปหยังดอก หลายๆ คนที่เป็น ฟังอยู่เดี๋ยวนี้ก็เหมือนกัน บ่ว่าสิอยู่นี่ บ่ว่าสิฟังอยู่ทางบ้านก็ตาม ไปส่วนมากอยากไปจับผิด ผิดหยัง ผิดใจ แต่ว่าบ่ไปเอาความรู้ รู้จักบ่ ฟังด้วยดีย่อมเกิดปัญญา จับเอาเฉพาะสิ่งที่ตัวเองเฮ็ดได้ตั๊ว บ่แม่นจับเอาเฉพาะสิ่งที่ขัดกับความรู้สึกตัวเองที่ยึดมั่นถือมั่น บางคนมันบ่ถิ่มความรู้เก่าๆ ที่อ่านมา ที่ได้ยินได้ฟังมา แม้กระทั่งเคยเป็นมาก็ให้ถิ่มเบิด การปฏิบัติธรรมมันต้องเหมือนกับเราเริ่มต้นใหม่ เหมือนไม่รู้อะไรเลยเด้ เหมือนกันที่เฮากลับมาลมหายใจปั๊บ เฮาต้องเฮ็ดคือจั่งเฮาบ่จักหยังนี่เด้ เริ่มต้นใหม่ตลอด มันจั่งสิเป็นปัจจุบันได้ ส่วนมากมันบ่เริ่มต้นใหม่ คุณไปคิดถึงอันอยากได้แบบนั้นแบบนี้ คือมื้อวานนี้ คือปีที่แล้ว บางคน 10 ปีที่แล้วก็ยังมาเว้าให้ฟังอยู่ มันเป็นอดีตแล้ว มันคนละชาติแล้ว ถ้าเว้าเรื่องชาติก็ดีเนาะ อันแล้ว แล้วเว้าเฮ็ดหยัง นั่นแหละ เฮ็ดจั่งใดเฮาสิฝึกรู้อยู่ในปัจจุบันได้ รู้หยัง รู้สึกโต รู้สึกโตกับหยัง กับลมหายใจ เนี่ย เย็นเข้าไปในโพรงจมูก มีความรู้สึกนิ่มนวลขึ้น คำว่าอานาปานสติ อานาปานสติก็คือเฮามีความรู้สึกลมเข้าและลมออก แล้วเหนือลมเข้าลมออกมีบ่ มี นี่คือผู้เขาฝึกจริงๆ เขาเจ้าเว้า เขาเจ้าก็ย่อมเว้าย่นย่อเอา เวลาแต่ละองค์แสดงธรรมนะ แต่ประสบการณ์จริงๆ ผู้ฝึกปฏิบัติ ย่อมมีอาการปีติต่างๆ แทรกซ้อนขึ้นมา แม่นบ่ล่ะ ผู้ปฏิบัติเนี่ยฮู้จักอยู่ดอก แต่ว่า บางคนก็เป็น แต่ว่าบ่จักชื่อมัน แล้วก็บ่ฮู้จักว่าสิแสดงหรือถ่ายทอดออกมาแนวใดเด้ เลยเว้าแต่ยอดแต่ยอดไปเลยก็มี เฮาบ่เคยด้อยค่าไผ เข้าใจบ่ล่ะ คนที่แสดงธรรมได้มันบ่แม่นเรื่องธรรมดาปานใด นั่นแหละ บ่ได้ด้อยค่าไผ ถ้ามันนั่นก็ด่าโคตรพ่อโคตรแม่มึงโลดเนาะ ถ้าว่าด่าก็ด่าแม่งโลดเด้ เฮาฟังธรรมองค์ใดก็ซ่าง เลือกเอาเฉพาะสิ่งที่มันดีแหม ภาษาโลกว่าสิ่งที่มันดี แต่ถ้าที่ฟังโดยดีจะเกิดปัญญา คือฟังด้วยจิตเป็นกลาง คืออย่าไปเพิ่งเทียบว่าองค์นั้นพูดเพราะ องค์นั้นพูดไม่เพราะ หรืออย่าไปเทียบใส่ในความเห็นเจ้าของแหม เทียบใส่ความเห็นเจ้าของ โอ้ ซั่น อันเพิ่นก็เทศน์ดีสอนดีดอก แต่กูซังเพิ่นเว้าบ่ม่วนเนาะ แม่นบ่ล่ะ คือบ่จี้ใส่เจ้าของอันใดบ่ม่วน รู้จักบ่ จี้ใส่เจ้าของยึดหยัง ยึดหยัง จั่งว่าเพิ่นเว้าบ่ม่วน จั่งว่าเพิ่นมีแต่ด่า จั่งว่าเพิ่นเว้าลามกเนาะ เพิ่นเว้าลามกอยู่เทื่อเนาะ แต่ของหังเซิงไปพร้อมหมดตัว บ่ว่าแต่เว้าเนาะ จั่งซั้นแหล้ว ว่าแต่กูเว้าลามกเนาะ แต่ของก็เซิงไปพร้อม โอ้ย นี่ บ่แม่นเว้าลามกเด้นี่ มันเป็นความจริง แม่นบ่ล่ะ ซั่นตัว หุย ถ้ามันพ้น ผ่านพ้นตัวนั้นไปได้แล้ว มันบ่เกิดเด้ ผู้ใดผ่านพ้นกามราคะตัวนั้นไปได้แล้ว ยินดีพอใจในรูปรสกลิ่นเสียงสัมผัสอารมณ์ความรู้สึกความอร่อยอร่อย รู้จักบ่ อู้อ้า อู้อ้าอยู่นั่นน่ะ บ่แม่นกึ่งอยู่ จั่งซั้นตัว เว้าความจริงแหม ลามกหาแม่มึงบ่ ลูกเขาอีแตดหมา จั่งซั้นตัว แต่ของไปเฮ็ดอยู่แท้ๆ นี่มาว่ากูเว้าลามกเนาะ ไผลามกก็ไผเดี๋ยวนี้ สวนเชิงกันอยู่ บ่แม่นแต่จากเชิงผู้เดียว แต่ผัวแต่เมียเจ้าของ จากเอาผู้อื่นพร้อมเนาะ เอ้ย จั่งซั้นตัว แม่นบ่ซั้นบาดนี้ แม่นก็ซ่างเด้เนาะ ถ้าเจ้าของบ่ยอมรับเจ้าของเองนั่น สิผู้ใดมายอมรับ ถ้าบ่ยอมรับความจริง นั่นคือสัจจะต้องรู้ในตนเองแหม จั่งซั้นตัว เพิ่นเว้าซื่อๆ บ่ได้เชิงกับสูเด้ แม่นบ่ล่ะ นั่นแหละ ว่าเว้าลามกจั่งซั้นจั่งซี้ กูเว้าซื่อๆ แหม สูหังเฮ็ดพร้อมตัว จั่งซั้นแหล้ว บัดมาเว้ากับเฮาก็ว่ากวนพระอรหันต์ มาเตือนกูปานเป็นพระอรหันต์มาโลด เตือนก็เตือนโลดว่ากูบ่แม่นพระอรหันต์ กูบ่แม่นหยังอีก จั่งซั้นล่ะ พวกฟังอยู่นี่ก็เหมือนกัน อันใดมันผิดตับ รู้จักบ่ล่ะ มันผิดตับผิดใจเจ้าของนั่นน่ะ เน้นเข้ามากูยึดหม่องใดตัว แม่นบ่ซั้น เพิ่นก็ยังบอก ผู้ใดวางจิตเป็นกลางได้ ผู้นั้นก็พ้นจากทุกข์ทั้งปวง เพราะว่าพวกเจ้าบ่ยึด มักย้องเนาะ ยึดหม่องใด ยึดคำมักย้อง ยึดคำสรรเสริญ บาดนี้มันบ่พอใจได้คำนินทาหรือด่าเนาะ ก็นั่นแหละ เพราะว่าพวกเจ้าติดดีนั่นเอง ก็ว่า ติดดีก็เอง ติดมักย้องก็ว่า ติดสรรเสริญก็ว่าเด้ ถ้าพวกเจ้าติดคำยกย่องสรรเสริญ คำบ่สรรเสริญพวกเจ้าก็แม่นบ่อยากได้มันก็เอามา เพราะว่ามันเป็นเงาติดตามตัวกัน แม่นบ่ล่ะ มันเป็นของติดกันอยู่แหม นะ ถ้าพวก คือหลายๆ หม่องนั่นแหละ อันใดมันดีก็เอาตัวซั้น บ่ต้องเอาจักอย่าง เข้าใจบ่ บ่ต้องไปให้ยึดจักอย่าง ก็เพราะว่ามันยึดดีนั่นแหละ ดีของคนคือมักย้อง อันใดอันมันดี อันจั่งเก็บเอาตัวซั้น บ่เอาหยังเด้ เป็นกลางๆ แล้วน้อมเข้ามาใส่ความรู้สึกความเห็นเจ้าของ ตอนนี้กำลังมีความเห็น สรุปว่าเพิ่นเว้าบ่ม่วน สรุปว่าเพิ่นเว้าลามก กูบ่มักเว้าแบบนี้เนาะ เอา มึง กูสิมามักเฮ็ดหยังซั้น เข้าใจบ่ล่ะ แม่นบ่ล่ะ ก็สิมักเฮ็ดหยัง ก็สิบ่พอใจคำด่า บ่พอใจเพิ่นเว้าบ่ม่วน แม่นบ่ซั่น นั่นแหละกำลังยึดติด เจ้าของละหังลามกคัก หังต่ำคักเนาะ ต่ำตั๊ว เจ้าไปยึดแต่แนวนั้น แม่นเจ้าว่าจั่งใดเจ้าก็ลงไปต่ำคือเขา เพราะสิ่งนี้มี สิ่งนี้จึงมี เพราะมีความยินดีพอใจในคำยกย่องสรรเสริญ ความไม่ยกย่องสรรเสริญ หรือความติฉินทะ หรือคำด่า ก็ย่อมเป็นเหตุเป็นปัจจัยให้ตามมา เพราะพวกเจ้ายึดสิ่งหนึ่งก็ได้สิ่งหนึ่ง แล้วก็เป็นลูกโซ่ต่อกันเลย เป็นเหตุเป็นปัจจัยอาศัยหนุนเนื่องซึ่งกันและกัน เพราะว่าเจ้าของบ่รู้ว่าเจ้าของยึดเด่น นั่นแหละ ยึดดีก็เป็นปุญญาภิสังขาร ไอ้ความไม่ดีมันก็ติดตามมาเป็นอปุญญาภิสังขาร ทั้งสองอย่างมันก็เป็นเนยชาภิสังขาร เพราะความเข้าใจผิดคิดว่า นี่จักว่าล่ะ เข้าใจผิดคิดว่าเด่น แน่ มันเกิดเป็นนามรูป แม่นบ่ล่ะ ก็เป็นความรู้สึกที่บ่ดีก็ว่า ที่ดีก็ว่า ถ้ายึดดีก็ว่าเป็นความรู้สึกดีเนาะ ก็ติดนั่นแหละ เอิ้นว่ายึดมั่นถือมั่น นั่นแหละ มันก็เกิดเป็นนาม เป็นรูป เป็นอายตนะ เป็นผัสสะ เป็นเวทนา เป็นตัณหา เป็นอุปาทาน เป็นภพ เป็นชาติ เป็นชราคือเก่าตั๊ว วางจิตเป็นกลางเอาตั๊ว แต่ว่าในนี้ก็บ่เข้าใจอีกเนาะ เวลามันสูนให้เพิ่นอยู่แหม เอ๊ะ กูกำลังยึดมั่นถือมั่นกับเรื่องใด คือบ่คิดเนาะ เวลามันสูน เฮามันสูนอีหลีเด้ สูนนี่บ่มีค่ากับหยังเด้เนาะ เวลาด่ามา สูด่าหัวได้บ่เดี๋ยวนี้ เห็นบ่ล่ะ คนเฮาด่ากันต้องมีอารมณ์เด้ เนาะ แต่เฮามันเสือกบ่แม่นคนที่หามึงนี่ มันเลยบ่มีอารมณ์ ด่ากับหัวเด้เนาะ ตัดสิน ตัดสินมากๆเลยว่าลูกเขาอีแตดหมานี่ เขาย้องก็ดีใจนั่น มีอารมณ์ล่ะ เห็นบ่ บ่ฮู้จักว่ามันเป็นภพ อารมณ์ความรู้สึกนั่นเอิ้นตัวภพเลยล่ะ เขาด่าก็มีความรู้สึกบ่พอใจ นั่นแหละภพเกิด ยึดติดในความบ่พอใจ ตายตอนนั้นไปนรก ถ้ายึดติดในความพอใจแบบโลก ตายตอนนั้นก็ไปนรกคือเก่า อบายภูมิ จักว่าอบายภูมิ นั่นแหละ มีหยังแน่ ฮู้จักซะบ่บุเนาะ เคยเห็นบ่บุ สัตว์นรกเป็นจั่งใด ข้าวสาร มันในกระสอบมันยัดเยียดกันส่ำใด สัตว์นรกก็แบบนั้นแหละ แต่ว่ามันแดงเด้ เป็นเหมือนกับน้ำต้มเหล็ก ผู้ใดเคยเห็นภูเขาไฟมันบวบวบ แล้วลองเต็มยัดอยู่ในหั่น นั่นแหละสัตว์นรกเป็นแบบนั้นแหละ มันบ่ได้น้อยจักเม็ด เสียงนี่ บุ้ย จักสิเว้าว่าจั่งใด มันกรีดร้องหลายคักโพด เสียงที่มันเจ็บปวดทรมาน เว้าเดี๋ยวนี้ก็เห็นเดี๋ยวนี้ ภาษาจั่งซี้ซื่อๆ ของหยาบๆ ต่ำๆ หนึ่งเนาะ ลองสัตว์เดรัจฉานไปจักหน่อยหนึ่งไหม เอาล่ะ สัตว์เดรัจฉานเฮาก็เห็นได้อยู่ สัตว์นรกก็จักหน่อยหนึ่งไหม แล้วสิ่งที่ละเอียดขึ้นจั่งเป็นเทพเทวดาไปได้บัดนะ เขาเจ้ามีวางจิตใจดี มันจั่งเห็นได้ ทรงฌานเจริญฌานนี่แค่หนึ่ง สอง สาม มันก็เห็นได้แล้วล่ะแนวนั้น แต่ว่าบ่ต้องอยากเห็นดอก มันต้องเห็น มื้อหนึ่งมดแดงมันเว้ากัน เฮ้ เฮ้ ม่วนตึง ตึงไว้ บ้า มันพวกใดมาเอาบุญอยู่นี่ ตึง ตึงไป ย่างนำหาเสียงบัดนี้ โอ้ เพิ่นได้แมงยงโย มดแดง หามกันไปบักหลายเด้ สบายแล้วพวกเฮาเด้บัดนี้ อิ่มไปหลายมื้ออยู่ดอก เพิ่นก็เว้ากันคือคนเฮานั่นแหละ คิดฮอดลูกผู้นั้น อีนั่น อีนี่ มันมักแบบนี้แหละ มันคือสิอิ่มดีน้อ เมิมไปเด้ พากันเอาไป เขาก็หาอยู่ มันก็คือกากๆ คือเสียงอึกกระทึกคึกโครมอยู่ใต้กูนี่นะ เหลียวหาไกลๆ บ่เห็น บัดมาเหลียวเบิ่ง เอา มันได้แมงยงโยนะ เนี่ย มดแดงตัดสิน เจ้าว่าอยากไปกินนำมันบ่ เจ้าก็ไปเป็นมดแดงคือมันเด้อ มันได้แมงยงโย มันหามหลายตัว โอ้ หลายตัวอยู่ เป็นร้อยพุ้นละมันหาม หรือ 100 200 พุ้นละ มันต่อกันเด้ ซั่นมันหามแมงหยุ่งหยูไป พากันดีอกดีใจ บังเอิญใส่กันล่ะ พวกนั้นพวกนี้ ไปบอกข่าว อันไทบ้านเฮาล่ะบ่ ไปบอกข่าวแล้วบ่ ให้เขามารับ จั่งซั้นจั่งซี้ มันเอาลงฮูบ่ได้ ให้มาคั่ว เห็นบ่ คือคั่วงัวคั่วควายนี่แหละ ไปบอกทิดสีทิดมีมาแล้วบ่ นะ ไปบอกทิดศีลมาแล้วบ่ ให้เอาอันกะต่า ให้เอากะโหลกกะลามาใส่ อันนั้นเชือกผูกจั่งซั้นจั่งซี้ จักตอกมานำ คือคนนี่เด้ จักตอกมานำเด้อ ซั่น บัดเขาก็คั่วเด้ เขาก็ไปนั่งเบิ่งอยู่หั่นคือกันแหละ คั่วเด้ เป็นตอนน้อยๆ น้อยๆ เด้ อันสิคาบใส่ปากขาวๆ นั่นแหละมันคั่ว แล้วก็พากันค่อยเอาลงฮูเด้บัดนี้ ส่งต่อกันไปเด้อ ส่งต่อกันไปเด้อ ยังอีกหลายอยู่ พุ้นเด้ แซวแซวอยู่ โอ้ย นี่ภาษาจั่งซั้นซื่อเนาะ นั่นแหละ ฝึกไปเถอะ บัดมันสิเป็นมันเป็นดอก อยากเป็นบ่เป็น อยากเห็นบ่เห็น อยากรู้บ่รู้ เข้าใจบ่ล่ะ จั่งซั้นเด้ ที่นำมาฝึกทุกคนล้วนแล้วแต่เป็นการสร้างอภิญญาพร้อมในตัว ทรงฌาน เพื่อให้จิตตั้งมั่น เกิดกลายเป็นสมาธิ แล้วก็มีเคลือบแฝงไปด้วย คือมีความรู้ยิ่งกว่ามนุษย์ธรรมดา เอิ้นอภิญญาเป็นความรู้ยิ่ง นี่แหละเอิ้นว่าความรู้ยิ่ง ถ้าผู้ใดไปฮู้ไปเห็นแล้วเอามาเว้าจั่งซี้ เนี่ย เชื่อบ่เชื่อก็ซ่างเด้ ของเฮาเป็นผู้ฮู้เอาเองแหมเนาะ บัดนี้คือกันนั่นแหละกับพวกเฮาเฮ็ดกระดาษออกจากผ้า เฮ็ดก้อนหิน เฮ็ดนั่นเฮ็ดนี่ออก เชื่อบ่เชื่อก็ซ่าง แล้วเจ้าของเฮ็ดเองเนาะ แม่นบ่ล่ะ สิไปโทษผู้ใดซั่น เจ้าของเฮ็ดเอาเองนะ นั่นแหละ ของสิ่งทั้งหลายเหล่านี้เป็นปัจจตัง ทุกคนฝึกไป ฝึกนี่เพื่อให้ถิ่ม เพื่อให้ปล่อย เพื่อให้วางเด้ บ่แม่นว่าเพื่อเอาเด้ ยิ่งอยากได้หังบ่ได้ แล้วความสงบยิ่งวิ่งเข้าใส่ ยิ่งมันกำลังแล่นหนีเฮาเด้ ยิ่งห่างไกลเด้ความสงบ เทคนิคหรือวิธีเพื่อให้เกิดความสงบในการทำสมาธิคือไม่ต้องอยากสงบ แต่ให้แค่รู้ความรู้สึกในลมหายใจเข้าออกอยู่นี่ เมื่อมีลมหายใจเข้าออกแล้ว อาการปีติบางอย่าง บางทีบางคนก็ขนลุกซู่ซ่าขึ้นมา ขนคิงลุก ขนหัวลุก คือลุกเคิ่งโตมั่งก็มี นั่นแหละเอิ้นว่าอาการปีติมันเกิด หลังจากที่มันตั้งอยู่ในลมหายใจเข้าแล้ว ตั้งมั่นในลมหายใจ บางคนก็เกิดอาการโยกซ้ายขวาหน้าหลัง โยกนิ่มๆ ลึกๆ ไป นี่คือความรู้สึกของคนที่จับลมได้ จักว่าล่ะ บางคนก็เกิดเป็นเห็นแสงวับๆ วิบๆ นั่นแหละ เห็นเป็นควันม่านหมอก เห็นเป็นคือเหมือนกับที่ว่านี่แหละ เห็นหัวกะโหลกเจ้าของขาวๆ หรือบางทีมันมีหลอด มันคล้ายกับมันสว่างขึ้นเลยในกลางหัวกะโหลกจั่งซี้ บางคนก็เห็นลมหายใจเข้าออกฟิตแฟตฟิตแฟตนี่ เป็นสีเหลืองทองมั่ง ขาวนวลมั่ง ขาวใสประกายพรึกนิดหน่อยมั่ง จั่งซี้ก็มี นี่คืออาการปีติต่างๆ ที่มันเกิดขึ้นในระหว่างท่ามกลางที่รู้อยู่กับลมหายใจเข้าออก แต่อย่าไปสนอาการนี้ แต่ว่าให้รู้ นี่บอกชื่อมันให้แล้ว บางคนก็เป็นร่างกายยืดขึ้น บางคนก็พองขึ้น เบ่งขึ้น เต็มห้องก็มี แวบลง มันสิตกใจ คนเป็นใหม่ก็ตกใจเป็นธรรมดา ถ้าคนเป็นใหม่เห็นใหม่ๆ แบบนั้น ตกใจปุ๊บ อย่าไปคิด รีบกลับมาลมหายใจ หยุดความคิดออก เพราะว่าต้องเข้าลมหายใจ ความเคยชิน อย่าให้มันชิน เพราะว่าเฮาชินกับการคิดล่ะ เหมือนกับคนนอนหลับตื่นขึ้นมาปั๊บนี่คิดไปเลยโลด บ่ทันได้ลุกไปไสอยู่ ความคิดไปรอบโลกล่ะ แม่นบ่ล่ะ นั่นแหละ เป็นจั่งซั้น บางคนเวลาอยู่กับลมหายใจอีกอย่างหนึ่ง เป็นดุจดังว่าความรู้สึกนั้นเหมือนกับลอยขึ้น พวกหลับตาเนี่ยเป็น มันสิมีพวกหลับตาเฮ็ดสมาธินี่ พวกหลับตาทำสมาธินี่ ส่วนมากมันจะตื่นกับอาการปีติที่เกิดขึ้นเด้ นั่นแหละ หลายอย่างที่จึงบอกว่า ให้เฮาเฮ็ดแบบมืนตาเอาซะ มันจั่งบ่สงสัย จั่งบ่ตื่นเต้น จั่งบ่ตกใจ ในของขลอแขลเล็กๆ น้อยๆ บางทีมันมีเสียงโคกๆ คากๆ คาบลงมา ตาเฮาก็เห็นอยู่นี่ อ๋อ ปลวก ในฤดูหนึ่งมันสิมีปลวก มันกินไปตามต้นไม้เนาะ กินไปตามต้นไม้ มันก็เป็นดินติดขึ้นไป เพราะว่าขี้มันเองนั่นแหละ มาถึงมันสะบัดหัวปุ๊บ มันสิสลัดขี้ปลวกที่มันหุ้มในกาบไม้ไว้ คาบลงมา แต่เฮาเหลียวเห็นแล้ว เฮาก็บ่ตกใจ คิดไปทางใหม่ว่าเป็นผี เป็นนั่นเป็นนี่เนาะ เฮาก็เห็น อ๋อ ปลวก บางทีปลวกหัวสั้นมันอยู่นำมัน มันสิกินใบไม้หลายๆ มันเป็นแผ่นไปหลายๆ เด้ เฮาก็เหลียวเห็นแล้วก็แล้วไป มันถามกันเด้ หนูอยากว่าล่ะ จัก มันว่า มีคนมา มีคนมา ส่งสัญญาณบอกอาณาเขตแหน่ สั่นหัว จักว่า นั่นแหละ เว้ย เก่งบ่ ฮู้จักฮอดภาษาปลวกพุ้นเด้ ภาษาหยังก็ภาษาคนเนาะ มีแต่บุญเตียงล่ะ ถามว่าขี้สีกคือหยัง บ่ฮู้จัก เนาะ ขาโต้ยคือหยังก็บ่ฮู้จักอีก โอ้ย พวกบ่ได้รับการศึกษา นั่นแหละ ถามว่า เอาค้อนมันดึกบักม่วงเบิ่งดู อะไรวะ ว่าเด้ ดึกนี่คือหยัง บ่จักเด้ โอ้ ตี 2 แล้ว ความหมายเพิ่น จั่งซั้นแหล้ว นั่นแหละ พวกเฮามันได้เปรียบอยู่แล้วในด้านภาษานี่เนาะ เว้าภาษากลาง เว้ามาแหม มึงเว้าแนวใดกูก็ฮู้จักเว้าได้คือกันเนาะ ไอ้เหี้ย จั่งซี้ เฮาก็ฮู้จัก ไอ้สัตว์ จั่งซี้ เฮาก็ฮู้ ลองเฮาด่ามึงดู ถ้าฮู้ซะละบาดนี้ จั่งซั้นแหล้ว ฝึกไปเรื่อยเด้อ ล้วนแล้วแต่เป็นอภิญญาแหละ เป็นแนวทางของอภิญญา หมายถึงเป็นความรู้ยิ่ง เหนือมนุษย์ทั่วไป ที่พวกเฮากำลังสะสมอยู่เดี๋ยวนี้ ฝึกให้เล่นกระดาษ ฝึกให้ทรงฌาน เดินจงกรมก็เดินอยู่กับความรู้สึกในกายเฮา แล้วพวกฝึกเป็นแล้ว พวกบ่ทันได้เป็นฝึกใหม่ ลมหายใจกับอุณาโลมเกิด แต่ว่าต่อมามันเริ่มไปขั้นที่สอง มันสิบ่ได้จับลม บ่คิดถึงลม อุณาโลมเกิดเลย นั่นเป็นขั้นที่สองแล้ว บ่มีความคิดตัวนี้ มีแต่หน่วงๆ ถ้ามีความคิด จั่งสิมาเป็นวิตกวิจารปีติ จั่งสิไป มันก็ขึ้นไปหนึ่งไปสอง ไปหนึ่งไปสอง ไปหนึ่งไปสอง ต่อมามีกับความเคยชินแล้ว ไปสองตลอด คือพระบิณฑบาตจั่งสิไปสองตลอด เห็นบ่ล่ะ อย่างน้อยเฮาก็ไปสอง ไปฌานสอง อยู่เฉพาะปีติ สุขเอกัคคตาอย่างเดียว เป็นปีติอย่างเดียว ในจุดใดจุดหนึ่ง นี่ไป ตาก็เห็นแต่ก็บ่คิด หูได้ยินแต่บ่คิด นั่นแหละเริ่มละแล้ว เข้าใจบ่ล่ะ นั่นแหล้ว มันก็เป็นขั้นเป็นตอนของมัน ถ้ามันเป็นขั้นที่สามแล้ว เราไม่ได้คิด แต่ความคิดจะผุดโผล่ขึ้นมา ก็ฝึก นี่แหละจั่งว่าจะข้ามขั้นตอนเด้อ เฮาไปช้าๆ แต่ว่ามั่นคง ยืนก็สามารถรู้ลมหายใจกับอุณาโลมเกิดขึ้นได้ เดินก็สามารถรู้แบบนี้ได้ ยืนเดินนั่งนอนทำการทำงาน เกิดความเคยชินแล้ว ต่อมายืนเดินนั่งนอนก็เป็นปีติอย่างเดียวเกิดขึ้นได้ เป็นฌานที่สอง ให้มันมั่นคง ยืนเดินนั่งนอนก็รู้ และนี่แหละ ตัวนี้สิเป็นตัวกำลังหยุดความคิดให้ได้ อยากว่าล่ะ ก็เลยเอาหน่วงๆ ไว้นี่ ต่อมาเมื่อไปในระดับขั้นที่สาม ขั้นที่สาม บ่มีความคิด แต่ความคิดจะผุดขึ้นเอาเอง ไม่ใช่สิ่งที่เจตนาคิดขึ้น เป็นสัญญาเกิดขึ้น เป็นความคิดที่เกิดขึ้นเอง ผุดขึ้นเองเลย เฮาก็เลยต้องตั้ง เอาตัวนี้มาจับไว้ เลยเอาเป็นฌานที่สอง ให้จำความรู้สึกฌานที่สอง เข้าใจบ่นี่ ให้จำตัวนี้เอาไว้ ความคิดผุดขึ้น เป็นธรรมดา ทีแรกเฮาคิดนำมันเลย คิดตามมัน คิดตามแล้วก็ห้าม แล้วก็ด่าเจ้าของพร้อม ซึ่งความคิดนี่ส่วนมากสิความคิดบ่ดี เลวๆ เข้าใจว่าความคิดบ่ดีเลวๆ ปรามาสครูบาอาจารย์ ด่าผู้นั้น ว่าผู้นี้ หลายอย่าง ในความดูถูก ในความปรามาส เข้าใจบ่ล่ะ สูนใส่ของได้บาดนี้ ห้ามมันได้บาดนี้ แต่ว่าถ้ามันเป็นแบบนี้ ให้อยู่ในความรู้สึกหน่วงๆ อยู่หน้าผากก็ตาม นุ่มลึกเย็นเข้าไปก็ตาม กลางหัวก็ตาม ท่ามกลางอกก็ตาม นี่มันขึ้นมาตัวนี้แล้ว ให้เอาตัวนี้ยึดไว้ ยึดความรู้สึกนี้ไว้ อย่าคิดตาม อย่าปล่อยตาม บ่ต้องห้าม ปล่อย ก็เลยรู้นะ เฮ็ดไปเถอะ รู้ไป ชินไป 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 อ้าว บาดนี้มันสิแยกของมันเองดอก มันสิแยกของมันเอง แยกแบบใด รู้กายว่ากายมีความรู้สึกนี่ เข้าใจบ่ล่ะ ความรู้สึกหน่วงอยู่กลางหน้าผาก กลางหัว หรือกลางอกกะซ่าง ได้ทั้งนั้น ความคิดอยู่ต่างหาก ผู้รู้อยู่ต่างหาก เหมือนกับเป็นสามอย่าง เข้าใจบ่นี่ นี่ร่างกายต่างหาก เห็นร่างกายหายใจ สำหรับบุคคลที่หายใจ บาดนี้สำหรับบุคคลที่มีหน่วงๆ อยู่ตรงกลางหน้าผากหรือกลางหัวกะซ่าง ก็เห็นร่างกายเป็นหน่วงๆ อยู่นี่ แต่ว่าผู้รู้ รู้ เอ้า อันนั้นความคิด อันนี้ร่างกาย นี่ นั่นละเอิ้นว่าแยกจิตแยกกายก็เลย จักว่าล่ะ ผู้รู้มันรู้จักอยู่ดอก เริ่มต้นแรกก็ต้องเป็นธรรมดา เป็นธรรมดาที่เฮาต้องห้ามบ่ให้มันคิด เป็นธรรมดาเฮาควบคุมคิด เป็นธรรมดาเฮาก็มีอารมณ์คิดไปนำมัน เป็นหยังคือจั่งว่าเฮ็ดช้าๆ แต่ว่ามั่นคง เพราะว่าสิให้จับจุด ว่าให้เวลาความคิดผุดขึ้นเอง ให้เฮาอยู่จุดใด ยืนอยู่จุดใด หรือมั่นคงอยู่จุดใด ตั้งมั่นอยู่จุดใด ความรู้สึกใด จักบ่ล่ะ ให้อยู่จุดเดียว ความรู้สึกเดียว ความคิดก็คิดไป เนี่ย มันเหมือนกับสามอยู่ แต่ว่าผ่านลงมาสอง แต่ว่ามันเป็นสาม จักบ่ โอ้ อธิบายปานนี้แล้วยังบ่เข้าใจก็ไปตายซะ เนาะ ถ้าอยู่โดนมันสิบาปหลาย มันเพิ่มขึ้นบ่า ปานนี้แล้ว เอาละเอียดปานนี้แล้วเด้ ฌานสี่เฮาบ่นิยม แต่ว่าถ้ามันเข้าก็ปล่อยมันไป เหมือนผู้สิเข้าฌานสี่ที่โตมันหัดตึงขึ้นมาน่ะ ก็ปล่อยมันไป ถ้ามันสิเข้า มันเข้าเอาเอง มันตั้งใจเข้าบ่ได้ดอก มันคาคิด จนกว่าว่าจะเกิดความชินชำนาญจึงกำหนดได้ เป็นแสนครั้ง เป็นล้านครั้ง ชินชำนาญกำหนดได้ เข้าเมื่อไหร่ก็ได้ เข้าสามเดี๋ยวนี้ได้ เข้าสองเดี๋ยวนี้ได้ เข้าหนึ่งเดี๋ยวนี้ได้ เข้าสี่เดี๋ยวนี้ได้ ชินชำนาญปานนั้นแล้ว แม้ตั้งแต่อรูปฌานกับชินชำนาญเหมือนกัน เพราะพวกนี้ถ้าได้หนึ่ง สอง สาม สี่ ฮู้แล้ว มันก็ไปห้า หก เจ็ด แปดเอง มันก็ไปเข้าสู่ว่าอากาศหาความสุดบ่ได้ เวิ้งว้างอยู่ระหว่างท่ามกลางหาความสุดบ่ได้ นี่ขนาดดึงความรู้สึกมาถ่ายทอดให้ซื่อๆ เด้นี่ ที่จริงบ่มีความรู้สึก มีแต่เวิ้งว้าง รู้จักบ่ล่ะ แต่หาที่สุดไม่ได้ จั่งซั้นตั๊ว เข้าสู่อากิญจัญญายตนะเข้าไปอีก บ่ล่ะ จั่งซั้นตั๊ว สิว่ารู้สึกก็บ่แม่น สิว่าบ่รู้สึกก็บ่แม่นอีก นี่เอาความรู้สึกของอากิญจัญญายตนะมาให้นี่ เห็นบ่นี่ นั่นแหละ จนถึงที่สุดฮอด แต่ว่าบ่มีความจำก็บ่แม่น มันยังเอามาเว้าได้อยู่ เนวสัญญานาสัญญาจตนะ พุ้นน่ะ เนาะ ถ้าจะเข้าสัญญาเวทนิโรธสมาบัติก็เข้าตั๊วเนาะ ไปอ่านเบิ่งในหนังสือเด้อ เฮาก็เฮ็ดบ่เป็นดอก เฮาก็จำมา นั่นแหละ จำมา ผู้เพิ่นอธิบายได้อันละเอียด ในสมัยยุคซุมื้อนี้คือหลวงปู่เทสก์ เทสก์รังสี นั่นแหละ หนังสือของเพิ่นเขียนว่า พระหยังนะ ราชนิโรธคัมภีรปัญญาจารย์นี่นะ โอ้ย ก็อ่านแต่โดนแล้วล่ะ โอ้ย ไล่ขึ้นหลังไป มันบ่หนักกว่าเก่า บ่ว่าแต่ 30 ปีได้บัดนี้ เนาะ 31 32 ปีกว่าไปแล้ว นั่นแหละ บ่ซั้นเพิ่นสิเอิ้นว่าหลวงปู่เทสก์ เทสก์รังสีบ่เนาะ เพราะว่าเพิ่นเป็นผู้เก่งในการเข้าสมาบัตินะ มันมีอยู่สองเล่มหนังสือเพิ่น อัตโนประวัติหลวงปู่เทสก์ แล้วผู้ใดอยากฮู้วิธีจับหลับต่างๆ ก็เอาในหั่นแหละ แต่ว่าเฮานี่เพิ่นสอน เฮาก็ทันอยู่เนาะ เอานะ มึงจับหลับได้จักเทื่อเถอะนา ว่าซั่น แม่งบาดนี้ ก็ไปตั้งเอาตั๊ว กูหลับพุทหรือกูหลับโธตั๊วบาดนี้ ตะกี้ก็ภาวนาพุทโธอยู่แล้วเนาะ จั่งซั้นแล้ว เอาให้มันเห็นลมหายใจจักเทื่อเถอะนา จั่งซี้เพิ่นก็ว่าได้บาดนี้ นั่นแหละ ก็ได้แนวทางมาจากหั่น นะ หยุดคิดเฮ็ดแบบใด เพิ่นก็สอน เพิ่นว่า เอาสูดลมหายใจเข้าลึกๆ กั้นไว้ ก็เฮ็ดนำเพิ่นเด้ เพิ่นสอนต่อตาต่อตาต่อปากนั่นเด้ กั้นกึก บ่ต้องคิดเด้อ อันนี้ก็ดูนๆ ออกมาเอาเองเด้ จักบ่ล่ะ อันหน่วงๆ อยู่ หน้าผากเฮานี่ ดึงออกมาเอาเองเด้ กั้น อย่าคิด มันใจสิขาด ที่มันก็หายใจเข้า หายใจออกใหม่ นั่นแหละ วิธีจับหลับ หรือวิธีหยุดคิด ก็ได้ ในระหว่างหายใจเข้า แล้วกั้นไว้ มันบ่คิด แล้วหายใจออก แต่ว่าเฮ็ดจั่งใดเฮาสิอยู่ปกติโดยจับคำว่ากลางได้นะ จักว่าอะไร หลายหลายอย่างที่ได้มาจากหลวงปู่หลวงตาผู้เป็นครูเป็นอาจารย์ บ่ได้มาโดยง่าย บ่มีวิธีง่ายๆ คือพวกเจ้าเดี๋ยวนี้เด้ เนาะ พวกเจ้านี่ง่ายแล้ว อมเข้าอู้ลู่ไว้ รู้จักบ่ เสือกบ่ยอมคืนอีก มันเป็นตาตีนทังเขาคือหยัง เห็นบ่ซั่น โอ้ย มันเป็นหยังยังบ่เฮ็ดเอา มันมาคิดเทียบนั่นเทียบนี่เฮ็ดหยัง ไปทางใดก็ซ่าง บัดนี้บอกแต่ละคนไว้ ไปฝึกหัดปฏิบัติ ณ สถานที่ใดสำนักใด วิชาใดก็ช่าง ให้พวกเจ้าถิ่มของเก่าเด้อ ให้เรียนรู้เอากับเขาเจ้านั่นแหละ ให้มันรู้แจ้งทุกแขนงทุกวิชาโลดแหม แต่ทางโลกมันยังมีวิชาภาษาไทย ภาษาอังกฤษ คณิตศาสตร์ ประวัติศาสตร์เนาะ ทางธรรมมันก็มีคือกันตั๊ว ว่าซั่นถือว่าวิชาแปดบ่เนาะ มาวิชาเก้าแล้วเฮา สัตุศาสตร์ฮอด 16 พุ้นตั๊ว เอาแหม ลองเบิ่งแหม นั่นแหละ วิชาแปดก็มีหูทิพย์ตาทิพย์นี่แหละ รู้อดีต รู้อนาคต อาสวักขยะก็ว่าไปนั่นแหละ นี่มันมีแค่นี้แหละ บ่ได้มีหยังมากมาย วิชาแปดก็ยังมีตั๊ว คือบ่ฝึกให้มันเป็นทุกวิชา ส่วนวิชาที่ 16 มันเป็นของพระโพธิสัตว์ดอก อันนั้นเป็นสัตุศาสตร์ 16 อย่าง เอาไว้แก้จริตมนุษย์ เอาไว้แก้จริตคน เอาไว้แก้จริตสัตว์ รู้จักบ่ล่ะ สัตุศาสตร์มันมีผู้ใดได้ดอก รู้จักบ่ จักสิได้คนอีกเท่าใดคน มันจั่งสิได้มีผู้หนึ่งแนวจั่งซั้น เป็นจั่งซั้น สัตุศาสตร์ได้เฉพาะผู้เพิ่นทำนายไว้แล้วซื่อๆ นอกนั้นบ่ทันได้ได้ คอยเรียนรู้ไปเรื่อย ได้ขั้นอุปปารมี อาจจะได้อยู่แปดอย่าง แต่ว่าทันได้ยอดมัน แต่ได้รับลัทธะเรียบร้อยแล้ว จั่งสิเป็น 16 อย่าง ไปจั่งซั้นเด้ อันแล้ว โอ้ย เว้าไปหยังดอก สมาทาน